สวัสดีครับ พี่น้องทุกผู้ทุกคนเนาะครับ มื้อนี้คือสิโชคๆ หมานๆ ทุกผู้ทุกคนเนาะครับเนาะครับ ครับ ผู้ถืกรางวัลใหญ่ก็ดีใจนำครับ ครับ ผู้มีทุนน้อยก็ถืกน้อยเนาะครับเนาะครับ ผู้ใดเข้ามาแล้วก็อย่าลืมเด้อครับเด้อ กดไลค์กดแชร์เสียงยานะครับ กดกระดิ่งติดตามนำนะครับเด้อ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ แนวทางดีๆ เด็ดๆ มาครับ ครับ ก็เสียงยาก็สิได้มาสรุปแหละครับ ตัวเลขที่เสียงยาไปเอามาเนาะครับเนาะ หลังหวยออก ผู้ใดโชคดีล่ะครับ ยินดีนำครับ เสียงยายินดีนำครับ ขอให้สู้ต่อไปเด้อครับเด้อครับ สู้นำเสียงยาต่อไปครับ ผู้ใดพลาดงวดนี้งวดหน้าก็ยังมีอีกครับ ครับ เสียงยาก็สิไปหามาอีกคือเก่าล่ะครับ ครับ ครับ งวดวันที่ 2 พฤษภาเนาะครับเนาะ 2 พฤษภา 66 ครับ อันนี้เป็นชุดของหลานอิสราเอลครับ เลขหลานชายเมืองอิสราเอลเนาะครับเนาะ ก็จะได้เห็นนำกันเนาะครับเนาะ ในคลิปก็มีครับ ก็นี่เป็นโค้งสุดท้ายของเพิ่นครับ โค้งสุดท้ายของเสียงยาก็บ่ได้ลง แต่ว่าเจ๊ลำไยเป็นผู้ลงครับ ครับ เอานำกันเนาะครับเนาะ กับเจ๊ลำไยครับ เสียงยาพาเลาะเขาตะลุงตาชุดแรกครับ ชุดแรก ชุดที่สองมาเพิ่นโค้งมา เพิ่นก็เสียงยาก็รีบเนาะครับเนาะ จักอันใดแน่เป็นอันใดแน่เนาะครับเนาะ ก็บ่ได้ลงมาครับ นี่เป็นชุดโค้งสุดท้ายของเพิ่นแหละครับ เพิ่นก็ให้มา 65 เข้าเต็มๆ แหละครับ 65 ครับ 65 62 16 ครับ ครับ ก็อย่าลืมกดติดตามไว้เด้อครับเด้อ กดติดตามไว้ นี่เลขอิสราเอลครับ ครับ เลขอิสราเอล เมืองอิสราเอลแหละครับ ครับ โค้งสุดท้ายของเพิ่นเนาะครับเนาะ ครับ 991 นะครับ เพิ่นวงกลมมาให้ มันก็ออก 19 เนาะครับเนาะ 019 เนาะครับเนาะ ครับ ก็พลาดไปครับ ก็ถือว่าบ่เป็นหยังครับ กลับหน้ากลับหลังครับ ก็ถือว่างามอยู่ครับ เลขของเพิ่นเข้าทั้งบนทั้งล่างแหละครับ นะครับ ครับ สรุปเนาะ นี่ก็เป็นชุดเต็มของเพิ่นแหละครับ งวดวันที่ 2 นะครับ ชุดเต็มครับ เพิ่นให้มา เพิ่นก็บ่ให้มาหลายตัวครับ เพิ่นจับคู่มาให้ครับ จับคู่มาให้ เพิ่นก็เน้นมาให้ 03 38 36 37 แหละครับ เลขสามตัวก็ถือว่าบ่เข้าเนาะครับเนาะ เลขเพิ่นเข้ากับเพิ่นอยู่นอกวงกลมนะครับ 56 ครับ ชุดแรกของเพิ่นเนาะครับเนาะ เปิดเบิ่งก็ได้ครับ ในคลิปครับ ชุดนี้เสียงยาบ่ได้ลงครับ ชุดนี้บ่ได้ลง ยืนยันเลยครับ เสียงยาบ่ได้ลงครับ แต่ว่าเจ๊ลำไยลงครับ ครับ ช่องเจ๊ลำไยลงอยู่ครับ ครับ อันเพิ่นก็เข้ามา เพิ่นตัดลงมาให้แล้วครับ ชุดนี้เพิ่นถือว่าเป็นโค้งสุดท้ายเนาะครับเนาะ ครับ 56 แหละครับ เพิ่นให้มา 56 แต่ว่าอยู่นอกวงกลมเนาะครับเนาะ ก็ถือว่าบ่เป็นหยังครับ 56 65 ครับ 51 16 ครับ เพิ่นให้มาครับ 37 38 แหละครับ เพิ่นให้มาวงกลมเนาะครับ เลขเมืองอิสราเอลเนาะครับเนาะ ถือว่างามครับ ครับ ติดตามไปเด้อครับเด้อ ครับ หลานชายเมืองอิสราเอลเนาะครับเนาะ ครับ เลขเมืองอิสราเอลครับ ครับ ต่อมาก็เป็นของเลขของเจ๊นุชเนาะครับเนาะ เลขของเจ๊นุชมา 113 113 112 33 96 94 ก็บ่เข้าครับ เลขเจ๊นุชบ่เข้าเนาะครับเนาะ ครับ เลขเจ๊นุชบ่เข้าครับ อันนี้ก็เป็นเลขพ่อโตครับ เลขพ่อโตฝันแม่นนะครับ เลขพ่อโตฝันแม่น เพิ่นจับคู่มาให้ก็ 73 เพิ่นเน้นมาครับ ก็ 30 ก็ 63 ครับ ก็บ่เข้าเนาะครับเนาะ 67 ก็บ่เข้าอีกคือเก่าครับ ครับ เลขพ่อโตเนาะครับเนาะ กดติดตามไว้นะครับเด้อ เลขพ่อโตนี่ครับ เลขงามอยู่ครับ เลขพ่อโตครับ กดติดตามไปเรื่อยๆ ครับ เลขก็บ่หลายตัวเนาะ อันนี้เลขแม่พิมพ์ฝันแม่นนะครับเด้อ เพิ่นฝัน ฟังไปในความฝันเพิ่นนะครับ เพิ่นบอกว่าเพิ่นได้เห็ด เห็ดห้าเห็ดหกก็บ่ได้ว่าเนาะครับเนาะ เพิ่นได้เห็ด ก็ในความฝันล่ะครับ เพิ่นจับคู่มาให้ เพิ่นเลขมักของเพิ่นก็ 50 55 56 บ่เอานะครับเนาะ 56 65 บ่เอาครับ ก็ 52 แหละครับ มีแต่เลขห้าเนาะครับเนาะ ครับ เพิ่นมักเลขห้าครับ ก็ถือว่าดีครับ ถือว่าดีครับ แม่พิมพ์เนาะครับเนาะ แม่พิมพ์ผู้ฝันแม่นครับ อันนี้ก็เป็นเลขปู่สายล็อกล่ะครับ ปู่สายล็อกวัดใหม่ในเมืองอุดรล่ะครับ ปู่สายล็อกเนาะครับเนาะ ครับ เพิ่นให้วิ่งมา 7 กับ 0 ล่ะครับ ครับ เลขเพิ่นก็งามอยู่ครับ เลขวิ่งเพิ่นเนาะครับเนาะ ครับ เพิ่นจับคู่มาให้ก็ 90 34 ก็บ่เข้าครับ จับคู่มาให้เพิ่นก็บ่เข้าครับ มาเข้าตัวข้างบนนี่ครับ ครับ 19 ครับ 19 192 ครับ ตัดเล่นก็ถือว่างามอยู่ครับ 192 เนาะครับเนาะ ครับ ปู่สายล็อกเด้อครับเด้อ อันนี้ก็จับไว้เบิ่งครับ จับไว้เพื่อเป็นแนวทางนะครับ ปู่สายล็อกวัดใหม่ในเมืองอุดรนะครับ ครับ เพิ่นก็มาดีอยู่ครับ วิ่งเพิ่นก็ให้ 7 กับ 0 แหละครับ ครับ ตัดเล่นเอาครับนี่ ตัวนี้ก็ถืก แอดก็บอกให้จับเล่นเอาครับ เพิ่นให้มา 90 นะครับ เพิ่นจับมา 90 ก็บ่เข้าของเพิ่นเนาะครับเนาะ ก็ถือว่าใกล้เคียงนะครับ ใกล้เคียงครับ ใกล้เคียง งาม งาม งามครับ อันนี้ครับ อันนี้เป็นปู่ไชยวานนะครับเนาะ ปู่ไชยวานเพิ่นให้มา อันนี้ปู่ไชยวานก็มีแต่ 63 61 60 74 ครับ เลขหลัก 10 เพิ่นก็ใกล้เคียงอยู่ครับ 56 65 เนาะครับเนาะ เลขครับ เลขหลัก 10 ของเพิ่นครับ หลัก 10 ก็ถือว่างามอยู่ครับ 4 5 6 เนาะครับเนาะ เลขหลัก 10 ของเพิ่นก็ถือว่างามครับ นี่ปู่ไชยวานเนาะครับเนาะ อันนี้พ่อเซียนร้อยเอ็ดครับ พ่อเซียนยอดเนาะครับเนาะ เพิ่นให้วิ่ง 6 ล้านเปอร์เซ็นต์ครับ มันก็เข้า 65 นะครับเนาะ 65 56 เพิ่นบ่ได้จับให้ครับ เพิ่นจับมาแต่ 67 36 ครับ 69 ครับ 69 60 ครับ เพิ่นให้วิ่ง เลขวิ่งเพิ่นดีครับ วิ่งดีตลอดเลยครับ พ่อเซียนนะครับ วิ่งดีวิ่งเด่นมาตลอดนะครับเด้อ ครับ ของพ่อเซียนเมืองร้อยเอ็ดเนาะครับเนาะ ครับ ครับ นี่พ่อเซียนเมืองร้อยเอ็ด เลขเพิ่นก็เลขวิ่งเข้าครับ วิ่งรูดเลยเพิ่นว่านะ อันนี้เป็นชุดเต็มของเพิ่นครับ วิ่งรูด 3 กับ 6 เนาะครับเนาะ เพิ่นก็ให้ 46 69 ตัวนี้ก็ถือว่างามตัดเล่นเอาครับนี่ครับ 256 นี่ครับ ตัดเล่นสองตัวก็ได้เนาะครับเนาะ เพิ่นจับคู่มาบ่ถืกครับ เพิ่นให้วิ่ง 3 กับ 6 เพิ่นบ่ได้ขาด 6 ครับ แต่ว่าเพิ่นเลข 6 เพิ่นก็ดีครับ เลข 6 เพิ่น เลขวิ่งเพิ่นเนาะ วิ่งรูดเลยครับ วิ่งรูดของพ่อเซียนเมืองร้อยเอ็ดเนาะครับเนาะ ครับ พยายามจับเบิ่งนะครับเด้อ ครับ อันนี้ของพ่อเซียนเมืองร้อยเอ็ดครับ อันนี้ของปู่หนองหลักเนาะครับเนาะ ครับ ปู่หนองหลักตามต่องวดครับ เพิ่นให้เด่นบนครับ เด่นบนก็เพิ่นก็ให้มา 87 07 97 17 ครับ เพิ่นวงกลมมาให้ก็ 17 ครับ เพิ่นเด่นล่างมาให้ก็ 26 ครับ 26 56 เพิ่นเข้าเต็มๆ ครับ 56 65 เนาะครับเนาะ นี่เพิ่นวงกลมมา นี่ปู่หนองหลักนะครับเด้อ ยืนยันครับ ยืนยันครับ เลขเพิ่นก็เข้า 100 เปอร์เซ็นต์หมดแล้วครับ เพิ่นให้วิ่งบนวิ่งล่างมา ก็สิเป็นทำนองนี้ครับ ปู่หนองหลักเนาะครับเนาะ เพิ่นให้ 56 มาเข้าครับ 56 เข้างามครับ งาม งามครับ ผู้ใดได้ก็สาธุนำครับนะ สาธุนำครับ อันนี้เป็นเลขของพ่อผู้ใหญ่ใจดีครับ ของพ่อผู้ใหญ่ใจดี โค้งสุดท้ายของเพิ่นเนาะครับเนาะ ของพ่อผู้ใหญ่ใจดี พ่อเพชรล่ะครับ 93 09 เด่นครับ เลขกันเพิ่นก็ใกล้เคียงอยู่ครับ 66 ครับ 66 44 4 64 แหละครับ 64 ก็ถือว่าดีครับ เลขกันของเพิ่นนะครับเด้อนี่ ถือว่าไข่ครับ ถือว่าดีครับ จับไปเด้อครับเด้อ พ่อผู้ใหญ่ใจดี พ่อเพชรนะครับเด้อ ครับ อันนี้เลขเมืองนอกครับ เลขหลานสาวเมืองนอกเนาะครับเนาะ ครับ เลขหลานสาวเมืองนอก เพิ่นให้วิ่ง 2 กับ 9 ครับ เลขวิ่งเมืองนอกนี่เข้ามาตลอดครับ ผมการันตีได้เลยครับ ฟันธงได้เลยครับ เข้ามาตลอดเลขวิ่งแล้วครับ เลขหลานสาวเมืองนอกเนาะครับเนาะ เพิ่นจับคู่มาให้ก็บ่เข้าครับ ก็บ่เข้าก็บ่เป็นหยังครับเนาะ ตามต่อใหม่งวดต่อไปครับ เลขวิ่งเด้อครับเด้อ เลขหลานสาวเมืองนอก เมืองเกาหลีเหรอครับ ครับ ก็บ่เข้าเนาะครับ อันนี้เลขล็อกของพ่อพล เพิ่นให้วิ่ง 0 กับ 5 เพิ่นจับคู่มาให้ก็บ่เข้าครับ ก็บ่เข้า เพิ่นเน้นมาให้ก็บ่เข้าครับ เลขวิ่งเพิ่นก็เข้าอยู่ครับ 5 ครับ ครับ วิ่ง 0 กับ 5 เท่านั้นน่ะ เลขเพิ่นก็บ่หลายตัวครับ 07 08 09 05 ครับ ครับ เลขของพ่อพลเนาะครับเนาะ ครับ พ่อพล เสี่ยพลครับ เสี่ยพลผู้ใจดีครับ บ่เข้างวดนี้ก็ไปงวดหน้าเนาะครับเนาะ ครับ สู้กันต่อไปครับ ครับ อันนี้เลขเจ๊ใหญ่เมืองทองครับ เจ๊ใหญ่เมืองทองที่ผมเกริ่นผมเว้ามาแล้วครับ งวดที่แล้วเพิ่นให้วิ่ง 0 ล้านเปอร์เซ็นต์กับเขาครับ 06 ของเพิ่นเนาะ งวดนี้เพิ่นให้วิ่ง 9 มาล้านเปอร์เซ็นต์คือกันครับ เพิ่นจับคู่มาให้เพิ่นก็บ่ถืกของเพิ่นครับ เพิ่นให้ 39 99 เนาะครับ ก็เลขกันของเพิ่นก็ 66 มันออก 65 นะครับ 65 56 เนาะครับเนาะ ก็บ่เข้า ก็ถือว่าพลาดครับ 36 เนาะครับ ก็ถือว่าบ่เป็นหยังครับ เลขวิ่งเพิ่นเข้า เลขวิ่งเพิ่นงามนะครับเนาะ เจ๊ใหญ่เมืองทองในตลาดครับ วิ่งเอาเด้อครับเด้อ เลขวิ่งครับ ปู่อยู่กู่แก้วเพิ่นให้วิ่ง 2 กับ 7 ครับ ปู่อยู่กู่แก้วครับ ก็มีตั้ง 64 เพิ่นให้เนาะครับเนาะ เพิ่นให้บน 65 มันออกล่างเนาะครับเนาะ ครับ ก็บ่เข้าของเพิ่นเนาะครับเนาะ ปู่อยู่กู่แก้วนะครับเด้ ครับ อันนี้ปู่ 578 ครับ ปู่ 578 ครับ เพิ่นจับคู่มาให้วิ่ง เลขวิ่งเพิ่นก็ให้ 5 4 6 ครับ วิ่งบนเพิ่นก็ให้ 3 กับ 4 แหละครับ เพิ่นจับคู่มาให้ก็บ่เข้าครับ ครับ เบิ่งแล้วก็บ่เข้า มีแต่ 62 เนาะครับเนาะ 65 บ่มีครับ ก็ถือว่าบ่เป็นหยัง ติดตามไปเรื่อยๆ ครับ ติดตามไปเรื่อยๆ ครับ อันนี้เลขขันน้ำมนต์ปู่ 578 นะครับ ก็ 62 เนาะครับเนาะ 83 ก็บ่มีครับ ก็บ่เข้าเนาะครับเนาะ ครับ เลขขันน้ำมนต์ อันนี้เลขเทวดาของพ่อแขกแหละครับ เพิ่นให้วิ่ง 0 กับ 3 เนาะครับเนาะ เพิ่นจับคู่มาให้ก็เน้นมาให้ก็ 50 แหละครับ 60 แหละครับ ก็บ่เข้าเนาะครับเนาะ เลขของพ่อแขกตามต่อเด้อครับเด้อ ครับ เลขของพ่อแขกเนาะ เลขของพ่อแขก อันนี้เป็นชุดโค้งสุดท้ายของพ่อแขกเนาะครับเนาะ เพิ่นให้มา 51 15 ครับ 64 เพิ่นวงกลมให้ 64 มันออก 65 เนาะครับเนาะ ครับ ก็ถือว่าใกล้เคียงอยู่ครับ ถือว่าโอเคอยู่เนาะครับเนาะ ครับ ของพ่อแขกนะครับเด้อ นี่ครับ พ่อแขกเลขเทวดา อันนี้ปู่วัดป่าอุดรครับ ก็มีแต่ 64 เนาะครับเนาะ ปู่วัดป่าอุดร ก็มีแต่ 64 บ่มี 65 เนาะครับเนาะ มีแต่ 52 39 ก็บ่เข้าครับ วัดป่าอุดรครับ เลขโค้งสุดท้ายของเพิ่นครับ 251 ครับ 60 40 ก็บ่เข้าครับ นี่เลขของปู่ขุนครับ โค้งสุดท้ายของเพิ่น ของปู่ขุน 03 09 41 43 93 วิ่ง 4 เพิ่นให้วิ่ง 0 เข้าครับ วิ่งของเพิ่นเข้าอยู่ครับ วิ่ง 0 เนาะ มันออก 019 ครับ ออก 019 วิ่ง 0 ครับ ครับ จับเบิ่งเด้อครับเด้อ อันนี้เลขของปู่ขุนครับ ครับ คลิปนี้ก็บ่มีหยังหลาย เสี่ยงยาพาเลาะก็สิได้ลาพี่ลาน้องแล้วครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้าสู้กันใหม่ครับ สู้ต่อไป ก็ขอให้เอฟซีอยู่ดีมีแฮงสู่ผู้ทุกคน โชคๆ หมานๆ เด้อครับเด้อ ครับ ร่ำๆ รวยๆ ทุกผู้ทุกคนนะครับเด้อ สวัสดีครับ